กราบนอบน้อม ยังคุณพระติไตรรัตนะ ผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋านสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปโดยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เณร ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็แสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อตวย พร้อมกั๋นนี้อาตมาภาพขอความผาสุกความเจริญในธรรม จงมีแก่คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้ รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ประจ๋ำวันอังคาร ก็มาปะมาปบกับคณะศรัทธาญาติโยม ท่ามกลางบรรยากาศตี้บึดก็บด บึดก็แดดเนาะ ท่ามกลางบรรยากาศบึดก็บด บึดก็แดด จะว่าแดดแต๊ก็บ่ใจ้ จะว่าบดแต๊ก็บ่ใจ้ ท่ามกลางสถานก๋ารณ์เกิ่งฝนเกิ่งหนาว เปิ้นฮ้องว่าเกิ่งฝนเกิ่งหนาว รายก๋านนี้ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน มาเป๋นผู้ดำเนินรายก๋าน ตั้งแต่เวลาบ่าย 3 โมง จ๋นเถิง 5 โมงแลง ก็จะได้นำสาระต่างๆ มาอู้มาจ๋าศรัทธาญาติโยม ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ตี้ศรัทธาญาติโยมตี้ประสบอุทกภัย ประสบอุทกภัยก็คือน้ำท่วม หลายตี้หลายตาง บางตี้ก็คืนสู่สภาวะปกติ แต่บางตี้นั้นก็ยังน่าเป๋นห่วงอยู่ อย่างบ่าเดี่ยวนี้มันก็ลงมาตังละปูนนะ ลงมาตังละปูน มาตังละปูนก็น้ำดิบป่าซางบางส่วน แล้วก็ปู๊นน่ะ เข้าไปตังในเมืองปู๊น ตังหนองจ๊างคืนปู๊น นี่ก็น้ำท่วม สถานก๋ารณ์น้ำท่วมก็น่าเป๋นห่วง แต่ก็ขอเป๋นก๋ำลังใจ๋หื้อเน่อ ศรัทธาญาติโยม มันไป มันก็จะไหลไป แต่มันไหลไปจ๊า มันมานี่มันมาโวย แต่มันไหลไปนี่ไหลไปจ๊า เออ จากมันจะไหลล่องใต้โละโละละละ มันจะไปตังใต้ติ๊กติ๊ก ก็จ๋นไปบรรจบกั๋นตี้น้ำเจ้าพระยา เปิ้นฮ้องแม่น้ำสี่แคว เออ มันจะไปจบกั๋นตี้สี่แคว แล้วก็จะไหลไปเข้าสู่น้ำเจ้าพระยา ปี๋นี้วันเดือนยี่เป็ง ลอยกระทงนี่ก็ โห บ่ต้องขัดสนเรื่องน้ำเน่อ ปี๋นี้นะ เออ น้ำปะเลอะปะเต๋อปี๋นี้เนาะ เออ ถ้าว่าจะลอยกระทงปี๋นี้นี่ รายก๋านนี้ก็จะปะกั๋นตางสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ตุ๊ปี้สุเทพ และก็สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และก็ต้านปลัดอุทัยทั้งสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ จังหวัดเจียงใหม่ โดยเมตตาธรรมของป้ออุดม โดยก๋านถวายเวลาของป้ออุดมแม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหาร 106.50 เมกะเฮิรตซ์ นี่ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณแล้วส่งกระจายเสียงเข้าสู่วิทยุของศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 8 ตุลาคม พุทธศักราช 2567 เดือนเกี๋ยงเหนือ เดือนเกี๋ยงหรือว่าเดือนอ้ายเหนือ เดือน 11 ใต้ ออกมานี่ 6 ค่ำ พร่ำว่าเป๋นวันอังคาร วันฮือก็จะเป๋นวันพระวันศีลแถมแล้ว ศรัทธาญาติโยม วันฮือนี่นะ วันฮือนี่จะเป๋นวันพระวันศีลแถมแล้ว ออก 8 ค่ำ และจากนั้นก็วันพัดหน้าก็จะออกพรรษาแล้ว วันพัดหน้าก็จะออกพรรษาแล้ว ศรัทธาญาติโยม วันเวลาก็โวยโวยเนาะ กำเดียวกำเดียว ก็ได้จะดีออกพรรษาละ ออกพรรษาก็จะเข้าสู่ช่วงของกฐิน ช่วงของกฐิน แล้วก็จะเป๋นช่วงของเดือนยี่เป็ง แล้วก็ช่วงตั้งธรรม ช่วงเข้าปริวาสกรรม ช่วงลุกขมูลกรรม ช่วงเข้าโสสานกรรม ก็จะเริ่มมีละ ในก๋านต่อมาก็จะมีประเพณีงานปอยหลวงต่างๆ ก็จะเริ่มมีแถมละ ฉะนั้นศรัทธาญาติโยมสาธุชนตังหลาย ในปี๋นี้ก็ เฮาจะว่ามันม่วนก็บ่ม่วนเต้าใด เพราะว่าสถานก๋ารณ์น้ำก็ยังตึงเครียดเนาะ ตึงเครียด สภาวะน้ำ แต่ก่อนนี้เฮาฮู้จากภาคใต้ ภาคใต้พ่องภาคก๋างตี้มันท่วม แต่บ่าเดี่ยวนี้จังหวัดเจียงใหม่เนี่ย อาตมาเกิดมาจ๋นปอว่าอายุ 56 ก็ก้าหาได้ยินว่าจังหวัดเจียงใหม่น้ำท่วมเป๋นประวัติการณ์ เป๋นประวัติศาสตร์ น้ำท่วมจ๋นเรียกว่าระเนระนาด น้ำท่วมในเวียง จ๊างยังต๋าย ศรัทธาญาติโยม เฮาก็บ่เกยฮู้สักเตื้อ น้ำท่วมจ๊าง แต่ปี๋นี้นี่ โอ้โห น้ำท่วมจ๊าง ไหลน้ำไปหลายเจื้อกหลายตั๋ว ตี้ได้ซากมันมาก็ดี บ่ได้ซากมันก็ดี โอ้ นับว่าปี๋นี้เป๋นก๋านสูญเสีย สูญเสียความยิ่งใหญ่เนาะ เปิ้นว่า เอ้ย น้ำท่วมกำนี้กำนึ่ง แต่ก็ขอเป๋นก๋ำลังใจ๋หื้อญาติโยมเนาะ สู้ต่อไปเนาะ มันแหะ มันท่วม มันก็มีวันหาย อย่าได้ก็เป๋นก๋ำลังใจ๋ เอากระแสธรรมเป๋นก๋ำลังใจ๋หื้อญาติโยมเน่อ ก่อนตี้จะได้มาทำกิจกรรม ยกวัดมาบ้านฟังธรรมช่วงพรรษา ก่อนตี้จะมาเถิงสาระต่างๆ นั้น อาตมาภาพก็ขอประชาสัมพันธ์ในงานตี้มันมีอยู่นี่เนาะ อันนี้ก็วัดพรหมมงคลต้าล้อ วัดของตุ๊ปี้วันใหม่นะ เปิ้นจะมีธรรมสัญจรเน่อ เปิ้นจะมีธรรมสัญจร แล้วเปิ้นก็จะมีก๋านจับรางวัลตวย ศรัทธาญาติโยมไปก็ไปเจ๊าๆ หน่อย ไปลงเส้นลงจื้อลงเสียง ลงเส้น ไปลงเส้น เปิ้นก็จะจับรางวัล ดีบ่ดีก็ได้รถถีบ ดีบ่ดีก็ได้เครื่องใจ๊ไฟฟ้าตวย ได้ของรางวัลปิ๊กบ้านปิ๊กจองตวยเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย นี่ก็เวลาบ่ายเน่อ บ่ายโมง อันนี้ก็วัดพรหมมงคลต้าล้อนะ แล้วก็วันตี้ 18 ตุลาคม ตรงกับเดือนเกี๋ยงเหนือ แฮม 1 ค่ำ นี่ก็ตี้ศูนย์ก๋างดอยหล่อเฮาก็จะมีก๋านตักบาตรเทโวโรหณะขึ้น ตี้เชิงบันไดนาค หรือว่าตี๋นคันไดนาค ตี๋นดอยน้อยหั้นนะ ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดของท่านพระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ วัดตุ๊ลุงยองเนาะ นี่เปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะขึ้นเน่อ ตี้เชิงบันได หรือว่าเชิงดอย หรือว่าตี๋นดอยหั้นนะ เวลา 6 โมงเจ๊าเป๋นต้นไป เปิ้นก็จะมีก๋านทำบุญตักบาตร ข้าวสารอาหารแห้งเนาะ ตักบาตรเทโวโรหณะ แล้วก็หลายวัดหลายวาเนาะ อันนี้เอาเฉพาะศูนย์ก๋างนะ เอาเฉพาะศูนย์ก๋าง วัดพระธาตุดอยน้อยเฮา ศูนย์ก๋างของดอยหล่อนี่ปอละ ก็ตี้อื่นเปิ้นก็มีของเปิ้นอยู่ละ แต่ว่าเฮาจะเอาเฉพาะศูนย์ก๋างเนี่ย ศูนย์ก๋าง จุดศูนย์ก๋างนี่นะ วัดพระธาตุดอยน้อยเน่อ แล้วก็ถัดจากนั้นไปก็วันตี้ 27 ตุลาคม ตรงกับวันอาทิตย์ ก็ตี้วัดดอนจันทน์ บ้านป่าจันทน์ ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นก็จะมีประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ขึ้น วันตี้ 27 ตุลากะ ไปวันตี้ 1 ได้จาใด วันตี้ 27 โอ้ย วันตี้ 27 ตุลาคม 2567 ตรงกับวันอาทิตย์เน่อ ท่านพระครูปลัดณัฐพงษ์ ทิตาวุฒศิริ ท่านเจ้าอาวาสก็ฝากประกาศมา เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ เปื้อนั้นก็ฝนก่ำลังบ่มีแล้วกั๋นเนาะ เปื้อนั้น โอ้ ก็เปิ้นหนุ่มกั๋นเนาะ แล้วก็เปิ้นจะมีมหรสพ มีก๋านแสดง เปิ้นเน้นก๋านแสดงเน่อ ระบำรำฟ้อนแบบปื๊นบ้านปื๊นเมืองเฮานี่นะ เปิ้นเน้นก๋านแสดงเน่อ ฮู้ว่าเปิ้นมีอี่เก ก็ว่ามีซอ ก็บ่ฮู้เน่อ อันอาตมาก็บ่ฮู้เปิ้นนะ แต่ว่าเปิ้นเน้นตางด้านก๋านแสดงเน่อ แล้วก็ถัดไปก็งานวัดอาตมาภาพวันตี้ 10 พฤศจิกายน อันนี้ก็ทอดกฐินวันตี้ 10 พฤศจิกายน บางคนก็ถามว่าแล้วฉลองก๋าตั้งต้านเจ้าอาวาสเมื่อใดต้านอาจ๋ารย์ เดือนธันวาก่อน เดือนธันวาคม แต่ว่ายังบ่ฮู้เตื้อว่าวันตี้หยัง แต่ว่าฮู้ว่าเดือนธันวาคมปู้นนะ เปิ้นจะฉลอง ก๋านตั้งเจ้าอาวาส แล้วก็ฉลองปริญญาตรีโทของตุ๊หลวงเจ้าอาวาส อันนี้วันตี้ อันนี้ก็ยังบ่ฮู้ กำหนดวันตี้บ่ได้เตื้อ ประมาณธันวาเนี่ย ประมาณใก้สิ้นปี๋เนี่ยนะ ประมาณใก้สิ้นปี๋นะเนาะ แล้วก็วันตี้ 30 31 มีนาคม ก็จะมีปอยหลวงเน่อ ตี้วัดอาตมาภาพนะ เป๋นงานปอยหลวง ถวายตานเสนาสนะต่างๆ เช่นว่าห้องน้ำ โฮงครัว พระธาตุเจดีย์ แล้วก็กุฏิโฮงครัวเนาะ อันนี้ก็จะมีก๋านฉลอง มีก๋านปอยหลวงก็ขึ้นมาระหว่างวันตี้ 30 กับ 31 มีนาคม เป๋นวันปอยหลวง 30 นั้นก็จะมีก๋านสวดมนต์ตั๋น เบิกเนตร มีก๋านบวชพระเจ้าตวย 30 แล้วก็ 31 นั้นก็ครัวตาน ครัวตานบ้าน ครัวตานหัววัด ครัวตานบ้านสันเหมือง จะเข้าในวันตี้ 31 มีนาคม แล้วก็ส่วนวันตี้ 1 นั้นเป๋นวันประเพณีสรงน้ำพระธาตุ พระธาตุเจดีย์พบโชคทวีสะหลีสันเหมือง แล้วก็ครัวตานหัววัดจะเข้าในวันตี้ 1 เมษายน อันนี้ก็แจ้งกับศรัทธาญาติโยมมาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ สำหรับกฐิน ใผจะเป๋นเจ้าภาพก็ก๋องละ 20 บาทต้าน ก็ต๋ามแต่เจตนารมณ์ของศรัทธาญาติโยมก็แจ้งตี้อาตมาภาพโดยตรงเน่อ แจ้งอาตมาภาพ 089 214 0135 และ 083 761 1775 สองเบอร์นี้นะ ถ้าว่าจะติดต่อกับอาตมาว่าจะเป๋นเจ้าภาพองค์กฐินกี่ก๋อง จะฮับกฐินกี่ก๋อง ก๋องละ 20 บาทต้าน แล้วก็ โอ้ ข้ามไปหอ วันตี้ 12 มกราคม 2568 อันนี้ก็ตี้ผ้าป่าของทีมงานธรรมะคลายเครียด โดยก๋านนำของโยมปี้พิสมัย สุริโยดร เปิ้นจะได้จัดผ้าป่าทอดถวาย ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เพื่อสมทบทุนซื้อพัดลมไอน้ำไว้กับวัดฝายหิน รอวันตี้ 12 มกราคม 2568 อันนี้นี่ขึ้นปี๋ใหม่มาละ ขึ้นปี๋ใหม่ปี๋หน้าปู้นก่อเน่อ อันนี้ก็แจ้งกับศรัทธาญาติโยมตังหลาย งานประชาสัมพันธ์ตี้มันอยู่กับอาตมาก็มีประมาณนี้เนาะ มีประมาณนี้ เอา ต่อไปก็จะได้เข้าสู่กิจกรรม ยกวัดมาบ้าน ฟังธรรมก๋างพรรษา วันนี้ธรรมเรื่องโป๋ราบ่าวน้อย ก็จะจบแล้วเน่อวันนี้นะ ธรรมเรื่องโป๋ราบ่าวน้อยจะจบแล้ว แล้วศีลหน้าลอต้านอาจ๋ารย์ ศีลหน้าก้อยเอาธรรมเรื่องใหม่มาเล่า ก้อยเอาธรรมเรื่องใหม่มาเล่า จะเป๋นเรื่องอย่างนั้นอาตมาก็ยังบ่ว่าเตื้อ เพราะว่าก็ต้องไปเซาะค้นเซาะหาอยู่เนาะ เอาละ ต๋อนนี้ก็จะเข้าสู่กิจกรรมยกวัดมาบ้านแล้ว อ้าว ป้อล่าม ป้อล่าม ศรัทธาคนเฒ่าคนแก่เฮาเข้ามา ขยับเข้ามาเลย เอาขันแก้วตังสาม ขันดอกขันดวงเข้ามา เฮาจะได้ทำพิธี จะได้ทำพิธีแล้ว เจิญจวนคณะศรัทธาเข้ามา เข้ามา เข้ามาในศาลาก๋านประเรียน เข้ามาในพระวิหารเพเน่อ เข้ามา อ้าว ศรัทธาญาติโยมยกขันแก้วตังสาม ยกขันดอกเข้ามาเลย ใส่แล้วตะกี้ อ้าว ยกขันดอกเข้ามา อึ๊บ เออ โธ่ หนักก่อ หนักก่อ เอาวาง วาง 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 เออ วาง เออ วาง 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 หั้น นั่น เข้ามาเลย เข้ามาเลย อ้าว ป้อล่ามจัดก๋าน จัดก๋านเน่อ เรื่องก๋านตุ๊เจ้า ก๋านเตสน์ก๋านปอนนะ ก๋านเตสน์ก๋านปอน เออ ก๋านเตสน์ก๋านปอนเน่อ ใส่ไป ใส่ไป ตึงก๋านเตสน์ก๋านปอน เอา จัดเรียบร้อย ขันศีล ขอกราบอาราธนาพระคุณเจ้าทุกรูปทุกองค์เข้าสู่ตี้ศาลาก๋านเปรียญ หรือว่าในพระวิหารนะครับ ขอกราบอาราธนานิมนต์นะครับ พระสงฆ์องค์เจ้า พระคุณเจ้าสามเณรทุกรูปทุกองค์ โอ้ อะหยังใดเนี่ย เณรนั่นอย่ามัน เณรยังเนี่ยบ่ใส่ผ้ามา ไปฟั่งหยังตะกี้ยังบ่ทำ ไปใส่ผ้า ออกไปใส่ผ้าหื้อเรียบร้อย แล้วค่อยเข้ามา เออ ไปใส่ผ้า เปิ้นเข้ามาก็เข้ามา ป่วยตั๋วจุดหลุด ผ้าก็บ่นุ่ง ผ้าก็บ่ครองมา ได้โดนไม้แส้ละอัน แล้วก๋านกั๋นเน่อ เมื่อแลงเปิ้นก็เน่อ เออ จะโดนไม้แส้นะ ในฐานตี้บ่จ๋ำหน้าตี้ เออ อ้าว เข้ามาแล้วเนาะ ศรัทธาญาติโยม ต่อไป ป้อหลวงบ้านเฮา ป้อหลวงจิเตียนเนาะ วันนี้ได้ฮับเกียรติจากป้อหลวงจิ จุดเตียนธูป ปู๋จาพระรัตนตรัย หมู่เฮาพนมมือ พนมมือแล้วก็ไหว้ตวย ไหว้ตวย พนมมือแล้วก็ไหว้เน่อ ยกมือไหว้ อ้าว จิก๊อบแก๊บนั่นนะ บ่ถ้าไปจิตั๋วธูป เตียนธูปอะ เออ จิตั๋วก๊อบแก๊บนะ ก๊อบแก๊บนะ มีหั้นนะ มีหั้นนะ จิเลย กดเลย ก๊อบแก๊บ เออ อ้าว นั่งตี้ ป้อหลวงนั่งตี้ นั่งตี้เรียบร้อย เอาละ ต่อไปประเคนขันศีล เอาป้อหลวงนะ ลุกแหมกำมะ เออ ป้อหลวงลุกง่ายเหรอ ป้อหลวงหนุ่ม หนุ่มใหญ่ไฟแรง อ่ะ ลุกขึ้นประเคนขันศีล อันหมู่นักกะกระโดะกระดะเหีย หมู่นักกะกระโดะกระดะเหีย เออ เปิ้งคนใดก็บ่ได้ ต้องอาศัยคนหนุ่มพ่องเนาะ อ้าว ประเคนขันศีลเรียบร้อย ป้ออาจ๋ารย์ว่าไปเลย วันนี้อุ๊ยหนานถาว่าลุกอยู่เน่อวะ เต้าวันนั้นเมื่อยเฮา เออ มาละเน่อ อุ๊ยหนานถามาละ อ้าว อุ๊ยหนาน ไหว้พระสมาทานศีลเน่อ ต่อไป ช้าๆ ป้อแม่ปี้น้องบ้านเฮาเน่อ กราบพระเน่อ กราบนึ่ง กราบสอง กราบสาม กล่าวกำปู๋จาพระรัตนตรัย อิมินา สักการะนะ พุทธัง ปูเจมิ อิมินา สักการะนะ ธัมมัง ปูเจมิ อิมินา สักการะนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ ต่อไปสมาทานศีลเน่อ สมาทานเบญจศีล มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอ้า ศรัทธาญาติโยมตี้จะจุดเตียนส่องธรรม ขอความเมตตากรุณามุทิตาอุเบกขา เอาไปจิตังนอกปู๊น ควันมันโฮมเข้ามาใน ควันมันโฮมขึ้นธรรมาสน์เฮาเฮ้ย มันโดนควันธูปเตียนนี่นะ มันกัด โดนควันธูปนี่กัดดังบ่ตกบ่เสี้ยง ญาติโยมเอาไปจินอกเน่อ เอาไปจุดนอกปู๊น โยมตี้มาจากกรุงเทพฯ อนุญาตให้ไปจุดได้นะ โยมตี้มาจากกรุงเทพฯ เอาไปจิเลย เอาไปจิเลย เอาไปจิเตียนเนาะ อ้าว เอาไปจิตังนอกปู๊น เอาไปจิตังนอกปู๊น อย่ามาจิในนี่ มันเหม็นควัน เอาไปจินอกปู๊น เออ นะ อัน ป้ออุ๊ยแม่อุ๊ยตี้ไปยากก็เอาฝากคนตี้แข็งแรง เอาฝากคนตี้แข็งแรงไป เออ บ่ถ้าลุกไป ลุกไปละงักเงก งักเงก ตังนอกมันมื่น เออ แล้วผะเลิดนะก็ เออ เสียก๋านละอุ๊ยเหย เออ บ่ถ้าไป บ่ถ้าเอาไป เอาฝากเปิ้นไป จะไปอวดดีนะ จะไปอวดดีนะ ฝากเปิ้นไปดีกว่า ตั๋วเก่าเตียวงักเงก งักเงกแล้วก็ เออ เวลาไปหยังแล้วก็ยุ่งนะ เอาฝากเปิ้นไป ยายพรจะลุกตวยเปิ้นกา ยายพรจะลุกตวยเปิ้น ลุกได้ก่อ ถ้าไปบ่ได้เอาฝากเปิ้นกา ยายพร ลุกบ่ได้เอาฝากเปิ้น แหะ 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 บ่ใค่ฟังกั๋นนะ มันเตียวยากอะ เออ เอาฝากเปิ้นไป แล้วก็นั่งตี้เก่าหั้น บ่ต้องอะหยังตังสิ้น เออ เฮ้ เนาะ อ้าว เรียบร้อย จิเตียนเรียบร้อย ก็ปิ๊กมานั่งตี้เก่า ปิ๊กมานั่งตี้เก่า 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 เพราะว่าธรรมจะได้เตสน์แล้ว จะได้เล่าธรรมแล้ว อ้าว พร้อมหรือยัง เอา พร้อม ปู่จ๋ารย์ เอาเลย ผมมาเลย โตนนกแอ่น โตนผาบต้องแต้นกระดานทอง ธรรมอันใดตี้ทัดทองเป๋นกอง แห่งนักปราชญ์ผู้ข้าน้อยขออาราธนาธรรม ธัมมัง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ อ้าว ปี้เลี้ยงลง ปู่จ๋ารย์ไปนั่งตี้ปู่จ๋ารย์ปู๊น เออ นั่งแต๊บบ่ได้ก็นั่งเก้าอี้เนาะ ปู่จ๋ารย์เนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มีใจ๋มักใฝ่เจยบาน จึงหื้อตานข้าวน้ำ วัตถุพร่ำปัจจัยศีล ดวงใสห้าแปด ได้กดแขวดรักษาปากั๋นมาแต่เจ๊า เปื้อจักมานั่งเฝ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่ออย่าขาดข้อบทใด ฟังลำดับไปแต่ต้นติดสืบส้นเถิงป๋ายบัดนี้แลนา บัดนี้นา ศรัทธาญาติโยมตังหลาย ธรรมเตสนา เรื่องโปราบ่าวน้อยมีตวยกั๋นหกผูก อันนักปราชญ์หากผูกไว้เป๋นนา สร้อย เป๋นสร้อยเล่าฟังธรรม ก็จักบัวระมวลปริปุณณัง จักจบในกาละวันนี้แล้ว ขอศรัทธาตังหลายจงปากั๋นฟังแต่ต้นติดสืบส้นตวยไปบัดนี้แด่เต๊อะ อ้าว ศรัทธาญาติโยมตังหลาย มาเถิงธรรมผูกสุดท้าย ท้ายสุดแล้ว ในเมื่อผูกตี้แล้ว ก็คือวันพระตี้แล้วนั่นนะ อาตมาก็ได้เล่ามาเถิงตี้ว่า เจ้าโปราได้ไปครองเมือง 4 ปี๋ แต่ว่ายังบ่มีมเหสีนะ นันทเสนก็เลยไปเซาะแสวงหา ว่าแม่ญิงคนใดนะ จะเปิงกับพระเจ้าโปราแห่งต๋น ก็เหาะไปหาปราสาทนางอินปั๋น ลูกสาวพญาพรหมทัตแห่งกรุงพาราณสี เมื่อหันแล้วก็บอกว่า โอ้ อันเนี้ย อันเนี้ย ใจ้เลย บุพเพสันนิวาสของเปิ้นมาแล้ว นี่คือพระชายาตี้แท้จริงของพระเจ้าโปรา ก็เลยมาทูลพระเจ้าโปรา ปาพระเจ้าโปราไป เมื่อพระเจ้าโปราไปแล้วก็ไปหันเข้าใส่ก็ โอ้ แม่นละ นันทเสน แม่นละ นันทเสน นี่ไง เออ เนี่ย จะเป๋นมเหสีของเฮา ว่าอั้น แล้วก็นันทเสนก็สวดมนต์คาถา หื้อนางอินปั๋นหลับ แล้วก็อุ้มนางอินปั๋นออกมา ก่อนตี้จะอุ้มนางอินปั๋นออกมาก็ได้เอาต้อนไม้เสกเป๋นแมงวอก เสกเป๋นลิงนะ เสกเป๋นวอก โอ้ มีบ่ฮู้สักกี่ตั๋วเนาะ แล้วก็อุ้มนางอินปั๋นไปตี้เมืองสีปี นางอินปั๋นตื่นก็ไห้ เจ้าโปราก็ปลอบจ๋นนางอินปั๋นนั้นก็มีใจ๋ฮักเจ้าโปรา จะกล่าวไปเถิงฝ่ายพระเจ้าพรหมทัต นางสนมกำนัลมาทูลหื้อพระเจ้าพรหมทัตทรงทราบว่า โอ้ บ่าเดี่ยวนี้นะ ในห้องของพระธิดา พระธิดาหายไป แต่ว่าในห้องของพระธิดามีวอกเต๋มไปหมด พระเจ้าพรหมทัตกับเจ้าใจ๋ราชก็ไปผ่อ โอ้ ไปหันใส่วอกไล่ติดกั๋น เจ้าใจ๋ราชก็โขด หาคนไปสืบจ๋นปะ แล้วก็ยกทัพโยธาไปฮบ ระหว่างเจ้าใจ๋ราชกับนันทเสน ก็เปลี่ยนกั๋นสู้ เปลี่ยนกั๋นฮบ ต่างคนก็ต่างบ่ก๊านกั๋น เจ้าใจ๋ราชมาอย่างใด นันทเสนไปอย่างอั้น เจ้าใจ๋ราชเป๋นมวย นันทเสนก็เป๋นมวย เจ้าใจ๋ราชขึ้นอากาศ นันทเสนก็ขึ้นอากาศ สู้กั๋น ฮบดาบกั๋น สารพัด เจ้าใจ๋ราชเก่งเปียงไหน นันทเสนก็เก่งเปียงอั้น อันนี้ศรัทธาญาติโยม วันนั้นอาตมาก็เล่ามาเถิงนี่นะ เล่ามาเถิงเรื่องนี้ ต๋อนนี้ธรรมมันก็มาจบซื่อนี้ปอดี อ้าว ต่อไปก็จะได้เล่าผูกต่อไปเป๋นผูกสุดท้ายแล้วเนาะ ยามนั้นเจ้าใจ๋ราชก็ขึ้นอากาศแนจะก๋ำนันทเสนฟาด นันทเสนก็ว่องไวแหละ นันทเสนก็ว่องไว เปียแข้ง เปียแข้งเจ้าใจ๋ราช ฟาดลงพ่อง พอว่าร่างของเจ้าใจ๋ราชกระแทกกับดินตะอั้น โอ้ เจ้าใจ๋ราชก็เจ็บ แต่ย่อมบ่ยอมก๊านเตื้อ บอกว่า มึงกับกูจะต้องได้หันดีกั๋นวะ ว่าแล้วเจ้าใจ๋ราชก็ขึ้นขี่จ๊าง เปื้อจะหื้อเข้าไปฮบกับนันทเสน เปื้อจะเข้าไปชิงตั๋วเจ้าโปรา เปื้อจะเอาเจ้าโปรามาฆ่า ในขณะนั้นจ๊างของเจ้าใจ๋ราชนี่ก็เกิดงวาย งวายผิด งวายบิดตั๋ว หล่น ฮ้องแว่ แว่ แว่ ศรัทธาญาติโยม เจ้าใจ๋ราชก็สุมาเต๊อะ ทั้งตี๋น เอาหน้าแข้งกะลัด เอาหน้าแข้งกะลัดกับขาจ๊าง พยายามตี้จะหื้อจ๊างหยุดอะ หยุด หยุด หยุดเนาะ จ๊างก็คงหล่นไป เจ้าใจ๋ราชก็เอาขาไปกะลัดขาจ๊าง ตึงจ๊างตึงคนก็ตกตึงกู้ เมื่อตกก็ปรากฏว่าแผ่นดินบ่อาจจะทับเจ้าใจ๋ราชได้ แผ่นดินก็สรุปเจ้าใจ๋ราชตกนรกอเวจีไป นั่นแหนะ ฮู้อี้ลืมไปกะลัดแข้งจ๊างตึงดีเนาะ เจ้าใจ๋ราชไปกะลัดแข้งจ๊าง ส่วนอันว่า พระเจ้าพรหมทัตก็โขด โอ้ ใจ๋ราชลูกป้อต๋ายอย่างอี้ป้อตึงบ่ยอมไหมล่ะ ป้อจะต้องเด็ดหัวไอ้ตี้ลักลูกสาวอี่ป้อ แล้วจะตัดคออี่ป๋านตวย ว่าหื้อนางอินป๋านนะ อี่ป๋านนี่ก็ใจ๋ง่าย เปิ้นมาอุ้มไปก็ไป กูจะฟันคอตึงสอง กูบ่ไหว ก็เลยใส่จ๊างจะหื้อไป ใส่จ๊างจะหื้อจ๊างไป เปื้อจะไปยับพระเจ้าโปรา แต่ว่าจ๊างก็กลับงวาย งวายคืนแหมเจื้อกนึ่ง แหมตั๋วนึ่ง งวายคืนก็พระเจ้าพรหมทัตก็ตก ตกลงก็ปรากฏว่าแผ่นดินก็สรุป พระเจ้าพรหมทัตแถม มีไฟไหม้ตั้งแต่ปื๊นขึ้นมา จ๋นเถิงไปหมกไหม้ในอเวจีมหานรก หมู่คนตังหลาย หมู่ทหารตังหลายของพระเจ้าพรหมทัต เมื่อได้ประจักษ์หันกับต๋าว่า เจ้าไจราชกับพระเจ้าพรหมทัตแห่งตน ได้ถูกแผ่นดินสลุบ ส่วนอันว่าหมู่ทหาร แม่ทัพนายกองตังหลาย เสนาอามาตย์ตังหลาย ก็ปากั๋นกั๋ว ยกมือไหว้ กั๋วแล้ว กั๋วแล้ว กั๋วบุญ กั๋วบุญว่ะ ท่านผู้มีบุญ ท่านผู้มีบุญ กั๋วแล้วจ้า ยอมแล้วจ้าว่ะ ยอมสีเนโรราบ ยอมอ่อนข้อยอยม ปากั๋นมาไหว้พระเจ้าโปรากั๋นเป๋นหมู่เป๋นก๋อ พร้อมกั๋นนั้นก็ ยอมแล้วจ้าว่ะ ยอมสีเนโรราบ ยอมอ่อนข้อยอยม ปากั๋นมาไหว้พระเจ้าโปรากั๋นเป๋นหมู่เป๋นก๋อ พร้อมกั๋นนั้นก็ ยอมแล้วจ้าว่ะ ยอมสีเนโรราบ ยอมอ่อนข้อยอยม ปากั๋นมาไหว้พระเจ้าโปรากั๋นเป๋นหมู่เป๋นก๋อ พร้อมกั๋นนั้นก็ เจริญปอนแถมครั้งศรัทธาญาติโยม อาตมาภาพก็ขอโต้ษโตยตี้วิทยุดับไปครู่นึ่ง เพราะว่าไฟมัน อยู่ๆ ไฟมันเกิดขัดข้อง ไฟมันเกิดดับไปเหียกำนึ่ง กว่าตี้จะไฟจะมาแล้วก็กู้คอมขึ้นมาเนาะ ก็ใจ๊เวลาปอสมควรประมาณ 4-5 นาที ขอสุมาอภัยตวยเน่อ ศรัทธาญาติโยม แล้วก็สถานีวิทยุต่างๆ บางคน บางสถานีก็ว่า โอ้ จะบ่จัดแล้วกา มันกระแสไฟเนาะ กระแสไฟขัดข้อง สุมาอภัยศรัทธาญาติโยมเน่อ เอาเล่าต่อเลยเนาะ เจ้า หมู่เสนาอามาตย์แม่ทัพนายกองตังหลาย ทหารตังหลายก็ปากั๋นไปน้อมไหว้พระเจ้าโปรา ขอสุมากับพระเจ้าโปรา ว่า พระเจ้าพรหมทัตกับเจ้าไจราชใจ๊มา ขอสุมา สุมาจะได้เป๋น อย่าไปเป๋นบาปเป๋นกรรมเน่อ เจ้าโปราก็ว่าเฮายกโต้ษยกต๋าหื้อแล้ว อย่างใดเฮาก็ยกโต้ษยกต๋าหื้อเนาะ บ่ได้เป๋นบาปเป๋นกรรมต่อกั๋น ยามนั้น พราหมณจาติ พราหมณ์ปุโรหิต ตี้ออกมาสู้ฮบ โตยก็รวมเถิงเสนาอามาตย์ ข้าราชบริพารตี้มาจากเมืองพาราณสี ก็ปากั๋นไปน้อมไหว้พระเจ้าโปรา ขอทูลอาราธนาเจ้าโปรา ไปเสวยเมืองพาราณสี พระเจ้าโปราบอกว่า โอ้ เฮาเป๋นเขย เฮาเป๋นคนบ้านนอกคอกนา เฮาจะไปเป๋นเจ้าเป๋นนายบ่เหมาะก้า เขาก็ทูลขอ ทูลขออาราธนา จ๋นเจ้าโปราก็ในตี้สุดก็ได้ไปครองเมืองพาราณสี แล้วก็ยกเมืองสีปีนั้นหื้อกับนันทเสนเป๋นผู้ครอง นันทเสนก็ได้เป๋นเจ้าเมืองสีปีแห่งนั้น ส่วนว่าเจ้าโปรากับนางอินปั๋นก็ได้ไปเมืองพาราณสี จาวบ้านจาวเมืองตังหลาย ก็อภิเษกอดิเรกมงคล ยกเอาพระเจ้าโปราเสวยเมืองพาราณสี แล้วก็เอานางอินปั๋นเป๋นราชินีของเจ้าโปรา ยามนั้นบ้านเมืองก็กั้นกุ่งรุ่งเรืองลำดับมา เจ้าโปรา พระเจ้าโปรา หรือว่าพระเจ้าพาราณสีต๋นใหม่ก็หื้อตานไป ใผตี้ขาดข้าวขาดของหยังก็ปากั๋นไปขอฮับตานตี้พระเจ้าโปรา พระเจ้าโปราก็หื้อตานไปฮักษาศีลภาวนา จะกล่าวเถิงปู่เศรษฐี ป้อของพระเจ้าโปรานั้น เอาเข้าก็อนาถากั้นอยากเนาะ อยู่ตวยนางกาไวนี่นะ เข้าหลังจากตี้เอาลูกไปป่อยแล้วก็อนาถากั้นอยาก ข้าวของอันใดก็บ่มีสักอย่าง ในตี้สุดก็ยังบ่เตื้อ ไฟไหม้บ้านไหม้จอง ในตี้สุดก็ต้องไปขอทาน ขอทานต๋ามบ้านน้อยเมืองใหญ่ บางพ่องก็หื้อ บางพ่องก็บ่หื้อ ก็ใจ๊ชีวิตไปขอทานไปวันๆ ขอทานไป จ๋นได้ข่าวว่าพระเจ้าใหม่เมืองพาราณสีหื้อตานข้าวของต่างๆ ก็จะไปฮับตาน จะไปขอตาน ปู่เศรษฐีกับย่ากาไวนี่ก็ปากั๋นเข้าไปหาเจ้าโปรา โดยบ่ฮู้จักว่าเจ้าโปรานี่คือลูกตั๋วเก่า ยังบ่ฮู้จักเตื้อ พอไปเถิงก็ยกมือไหว้ ขอเดชะพระอาญามิพ้นเกล้า หม่อมฉันมาจากเมืองไก๋ๆ มาจากนอกเมืองปู๊น บ่าเดี่ยวนี้หม่อมฉันขอตานพระเจ้าข้า พระเจ้าโปราผ่อแล้วก็ฮู้ว่าเป๋นป้อกับแม่น้ากาไว ก็เลยถามว่า โอ้ ป้อ อย่างใดบ่าเดี่ยวนี้ ทรัพย์สิ่งของอี่ป้อมีไหนหมด เยียะใดอี่ป้อมาขอตานอย่างอี้ โห พระองค์ฮ้องหม่อมฉันว่าจาใดก่อพระเจ้าข้า ฮ้องหม่อมฉันว่าป้อ หม่อมฉันบ่มีลูกเป๋นเจ้าเป๋นนายนะพระเจ้าข้า เออ ป้อเฮ้ย ป้อคงจะลืมลูกคนนี้ไปแล้ว เฮาคือเจ้าโปราตี้ป้อกับแม่น้ากาไวนำเอาเฮาและก็น้องจั๋นตาไปป่อย ป้อคงจะลืมไปแล้วก้า ปู่เศรษฐี เมื่อฮู้ว่าเป๋นลูกก็ไห้ขึ้นมา ป้อผิดไปแล้วลูกเหย ป้อผิดไปแล้วลูกเหย ป้อมีต๋าหามีแววไม่ บ่าเดี่ยวเนี่ยป้อบ่มีหยังเหลือสักอย่าง ไปบ่ปอไฟซ้ำมาไหม้บ้านไหม้จอง ป้อบ่เหลือหยังแล้วลูก ว่าแต่จั๋นตาน้องเจ้ามีไหน น้องจั๋นตา ก็ย้อนว่าป้อกับแม่น้ากาไวเอาเฮาเข้าไปป่อย แล้วในตี้สุดเสือก็เอาน้องจั๋นตาไปกิ๋น ป้อเหย โอ้ แต่งไห้จั๋นตาลูกป้อ นี่ล่ะ ไห้เอาหยังบ่าเดี่ยวนี้ ฮะ เออ ไห้เอาหยังบ่าเดี่ยวนี้ ป้อมีต๋าหามีแววไม่ลูกเหย ป้อขอโต้ษ เออ ขอโต้ษแล้วได้หยัง ขอโต้ษมันหายกา เออ เนาะ ขอโต้ษมันจะหายลอ แล้วอย่างใดเนี่ยป้อบ่าเดี่ยวนี้ ป้อกลายเป๋นคนขอทานไปเหียละกา เอ้ย ป้อบ่มีหยังละลูกเหย บ่าเดี่ยวนี้ป้อกับน้ากาไวหมดเนื้อหมดตั๋วละลูก เอ้า เฮาจะหื้อข้าวของต่างๆ แก่ป้อ ป้อใค่ได้อันใด เสื้อผ้าอาภรณ์ใค่ได้หยังเอาไป ตึงเงินตึงคำ จ๊างม้างัวควายเอาไป ป้อเอาไปเน่อ เจ้าโปราก็ เอาหื้อตานแก่ป้อไป เปื้อหื้อป้อไปตั้งตั๋วใหม่ แล้วเฮายังมีอันสุดท้ายแถมอันนึ่ง อะหยังละลูก จิ๊นหมาอ่อม จิ๊นหมาก็คือจิ๊นหมาโก้งตี้ป้อน่ะ ได้ห่อหื้อเฮากำน้องว่าหื้อเอาไปกิ๋น บ่าเดี่ยวนี้เฮายังเก็บฮักษาไว้เนี่ยป้อ ป้อเอาจิ๊นไอ้โก้งไปอะเน่อ เฮาตั้งใจ๋จะหื้อป้อ ป้อเอาไปเต๊อะ เอาไปเลย เฮายกหื้อ ปู่เศรษฐีเมื่อฮู้ว่าจิ๊นหมาอ่อมลูกเก็บไว้ โปดโธ่ด้วยความอายแหละ ป้อบ่เอาหยังแล้ว ป้อบ่เอาหยังแล้ว ป้อบ่เอา ป้อบ่เอา แต่เจ้าโปราก็บอกว่า เอาไปเหีย มันเป๋นของตี้ป้อเอาหื้อเฮา แต่เฮาบ่กิ๋น แต่เฮาก็เอาหื้อป้อนะ เศรษฐีนั้นก็ล่นออกเมืองพาราณสีไป พอป๊นประตู๋เมืองก็ไปถูกแผ่นดินสลุบ ต๋ายไปแถมกู้นึ่ง ต๋ายไปแถมกู้นึ่ง ศรัทธาญาติโยม แล้วเจ้าโปราก็หื้อจ๋ำศีลกิ๋นตานเมตต๋าภาวนา จ๋นนางอินปั๋นตั้งต๊องแล้วประสูติลูกสาว ลูกสาวคนนี้ก็ไห้วันค่ำ ไห้ตึงวันตึงคืน เขาก็ปาไปแกว่งเข้าถาม เป๋นว่านางจั๋นตามาขอเกิดกับปี้อ้าย ก็จะเอาจื้อเก่านะ จื้อจั๋นตา ก็เลยได้ลูกสาว ก็เลยใส่จื้อว่านางจั๋นตา เจ้าโปรากับนางอินปั๋น เสวยราชย์ในเมืองพาราณสีจ๋นเสี้ยงอายุขัยได้ 120 ปี๋ ก็ล่วงลับดับขันธ์ไป เมื่อล่วงลับดับขันธ์ไปก็ได้เอาจิตวิญญาณไปเกิดในสวรรค์จั๊นดุสิต แน่ ศรัทธาญาติโยม ทีนี้พระพุทธเจ้าเปิ้นก็เลยได้จักจาติเก่ามา ได้นำมาเทียมจาตินี้ว่า ตุ๊เจ้าตังหลายเหย อันว่าเศรษฐีป้อของเฮา ป้อของเจ้าโปราในจาตินั้น หากมาเถิงจาตินี้ได้เป๋นพญาสลีสุโธทนะ ป้อแห่งเฮาตถาคตในกาลบัดนี้ ส่วนว่านางคำผง แม่ของเจ้าโปรา มาเถิงจาตินี้ก็ได้มาเกิดเป๋นพระนางสิริมหามายา แม่แห่งเฮาตถาคตในกาลบัดนี้ ส่วนว่านางกาไวได้เกิดมาเป๋นนางจิ๋มจามานวิกาในกาลบัดนี้ ส่วนอันว่าป้อกับแม่เศรษฐีใหม่ตี้เอาเฮาไปเลี้ยง ซื้อควายหื้อ ซื้อควายหื้อติ๊กๆ นั้นก็ ผู้ผัวก็มาเกิดเป๋นพระอานนท์ในกาลบัดนี้ ส่วนอันว่าผู้เป๋นเมียก็ได้มาเกิดเป๋นนางเขมาภิกขุณีในกาลบัดนี้ ส่วนอันว่าเจ้าใจราชได้มาเกิดเป๋นพระเตวทัตเถรในกาลบัดนี้ ส่วนอันว่าพญาพรหมทัตได้เกิดเป๋นเจ้าสุปาพุทธะป้อของนางยโสธราในกาลบัดนี้ ส่วนอันว่านันทเสนได้เกิดมาเป๋นพระสารีบุตรในกาลบัดนี้ ส่วนอันว่านางอินปั๋นได้เกิดมาเป๋นนางยโสธราพิมพางามแง่ อันเป๋นแม่เจ้าราหุลในกาลบัดนี้ ส่วนอันว่านางสลีจันตา ผู้เป๋นน้องได้มาเกิดเป๋นลูกสาวของเจ้าโปราในจาตินั้น มาเถิงจาตินี้ก็ได้มาเป๋นนางอุบลวรรณา พระนางอุบลวรรณาเถรีในกาลบัดนี้ ส่วนอันว่านอกเหนือจากนั้นก็หากได้เป๋นบริษัทตังสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา ส่วนอันว่าเจ้าโปราในกาลบัดนั้น ก็มาเป๋นเฮาตถาคตในกาลบัดนี้ เมื่อจบพระสัทธรรมเตสนานั้น อันว่าบริษัทตังหลายก็ได้มีธรรมวิเศษ ได้เถิงธรรมวิเศษ มีประเทศว่าโสดา สกิทาคา อนาคา อรหันต์ ต๋ามบุญสมภารแห่งต๋นในกาลบัดนี้ ธรรมมันก็จบแสบแล้วเน่อ ศรัทธาญาติโยม ขอศรัทธาญาติโยมได้บุญได้กุศลกั๋นนักๆ แล้วมันก็ล่วงได้เวลาปอดี เวลาก็หมดทันทีทันใด ศรัทธาญาติโยมนะ อาตมาก็ ขอฝากไว้ อย่าได้ทำบาปทำกรรมอันใดเน่อ ศรัทธาญาติโยมได้ทำบาปทำกรรมอันใดไว้ ก็ขออย่าได้เป๋นบาปเป๋นกรรม อย่าได้ไปทำสิ่งตี้มันชั่วนะ สิ่งดี เปิ้นเขาว่าสิ่งดีหื้อถือ สิ่งชั่วหื้อละไว้ จะไปเอาไป ศรัทธาญาติโยมได้ฟังธรรมวันนี้ กำอันใดอาตมาเล่าไปมันปะแลดแป๊ดป้างไปกา มันบ่ม่วนอย่างใดกา ขอสุมาอภัยศรัทธาญาติโยมเน่อ ไว้ผูกหน้าก้อยปากั๋นใหม่ ผูกนี้มันจบแล้วเนาะ นิฏฐิตัง ขียะสังวรรณนาวิเศษจา ห้องเหตุยัง ธรรมโปราบ่าวน้อย ผูกสุดซ้อยเถิงป๋าย ด้วยปริยายหลายแหล่ บ่เว้นแว่บทใด อันอาตมาก็มาไขกล่าวอ้างหื้อศรัทธาตังหลาย ได้ฟังกั๋นจุผู้จุคน ก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว อาตมาภาพก็จะพักเหียกำเน่อ ศรัทธาญาติโยม อาตมาภาพจะพักสักครู่นึ่ง กำเดียวก็ก้อยมาปะกั๋นแถมใหม่ อาตมาจะพักทำธุระ พักฉันน้ำฉันท่า เอา ศรัทธาญาติโยมตี้มา ศรัทธาญาติโยมตี้มาฟังธรรมก็ อาตมาก็อนุญาตหื้อไปทำธุระส่วนตั๋วเน่อ ไปทำธุระส่วนตั๋ว ใผหิวข้าวก็ข้าวหนมเส้นมีปู้นเน่อ โฮงครัวปู้นเน่อ ใผหิวข้าว ข้าวหนมเส้นมีโฮงครัวปู้นเน่อ ก๋วยเตี๋ยวก็ได้ มีโฮงครัวปู้น เอาไป เตียวไป ก้อยไป อาตมายั้งกำเดียวเน่อ เจริญปอน อากาศก็ฮ้อน คนก็เผา เอาจาใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จ๋าม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป๋นหอบหืด ต๋าแดง และเคืองต๋า ถ้าหนักกว่านี้จะหายใจ๋ลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ๋ ต้องระวังหื้อดี เพราะอาจเกิดอาก๋านหัวใจ๋วายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาก๋านผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 วนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาถึงช่วงที่สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ก็ได้ผ่านไปช่วงนึ่ง มาถึงชั่วโมงที่สองของรายก๋าน ตะกี้ก็ขอสุมาอภัยกับศรัทธาญาติโยม ไฟมันดับไป ถ้าไฟบ่ดับนี่มันก็ยังแควนหน้อย พอไฟดับแล้วก็มันก็ต้องได้ปิดคอมหยัง เปื้อได้มากู้มันขึ้นมาแหมใหม่เนาะ กู้มันขึ้นมาแถมใหม่ก็เมินไปหน้อย สุมาท่านอาจารย์วิสุวัฒน์ วรกิจโจ ตวยนะครับ เพราะว่าตังไฟตังปากตางเจริญเพ่มันดับเนาะ ศรัทธาญาติโยม เฮาก็เข้ามาสู่กิจกรรมยังบ่แล้วเตื้อนะ กิจกรรมยังเหลือแถมหน้อยอยู่ เหลือแถมเกิ่งอยู่ ฟังธรรมแล้ว ศรัทธาญาติโยม เจิญเข้ามา เจิญเข้ามา เจิญเข้ามาสู่ตี้ปะรำพิธี เจิญเข้ามาในศาลาก๋านเปรียญในวิหารเพ่เน่อ อ่ะ เจิญเข้ามา โอ้ เข้ามาหมดแล้วบ่ โอ้ บ่ขาดใผแล้วบ่ เอา ขาดใผยกมือฉายไฟมา เดี๋ยวหื้อต้านเจ้าหน้าตี้เปิ้นดู ขาดใผ ยกมือฉาย ยกมือขึ้น ยกมือขึ้น บ่เต้าลงเตื้อ ยกมือฉายไฟมา ก่ำลังมาหั้นละ มา ขจาย ขจายโวยๆ ปันโอกาสหื้อเกิ่ง ปันโอกาสหื้อละ 10 กว่านาที เข้ามา เข้ามา เอาละ ต่อไปก็จะได้มีก๋านสุมาเกี้ยวตังสามเน่อ สุมาเกี้ยวตังสาม แล้วก็จะมีก๋านถวาย ดู มันนักนา ตังเหนือเฮานี่มันย่อยหน่อยนาเนาะ ถ้าไปตังใต้เดี๋ยวเปิ้นก็บ่หยังเต้าใด ตังเหนือเฮานี่มันตึงย่อยหน่อย พิธีกรรมพิธีก๋านนี่ เอา พร้อมแล้วบ่ พร้อมแล้ว ป้อล่ามรัตน์ จิเตียน ปู๋จาเยิงขันตวย สุมาเกี้ยวตังสาม ปู่ล่ามลินก็มีเนี่ย วันนี้เปลี่ยนกั๋นเนาะ ก็เดี๋ยวปู่ล่ามลินก็เป๋นฝ่ายเกณฑ์ ฝ่ายประเคนเอาเนาะ เอา เรียบร้อยเนาะ เอา ป้อหนานสุมาครัวตานเน่อ เอา สุมาเกี้ยวตังสามเน่อ อุ๊ยหนานถา วันนี้นะ มาก๊กเด็กก๊กเด็กเนาะ วันนี้เนี่ย โย สันนิสิโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมะกัญจิง วะ อนันตัญญะระโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแต่พระติไตรรัตนผ่านแผ้ว ข้าเกี้ยวเจ้าตังสามประก๋าน และพระปัญจเกี้ยวห้าจ๋ำพวก อันมีสรีสัพพัญญู องค์พระสัมมาสัมพุทธเจ้า ต๋นเป๋นเก๊าเป๋นประธาน เกี้ยวตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระสัทธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกยอยื่น 4,000 ดวง นบปันปวงตังพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สะหลีมหาโพธิ์ ผู้ข้าตังหลายจักขอสุมาลาโต้ษ ขอได้โผดคุณนา บัดนี้ไม่มีศรัทธา ผู้ข้าตังหลายก็ได้มาจ๋ำศีลกิ๋นตาน เมตตาภาวนา ฟังธรรมเตสนา ก็บัวระมวลปริปูรณังเลิศแล้ว จักขออำลากาดแก้วคืนเมือสู่เกหา จึงมีมัทธุบุปผาราชา ด้วงดอกข้าวตอกพร้อมเตียนงาม ปันเป๋นสามโกฏาก ปัทมาวิภาค เบื้องต้นหัวตี้ ผู้ข้าตังหลาย จักขอสุมายังพระมุนีไพโพธิ์ จงขอหื้อป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นให้ทูลตาม เปื้อจักมาขอสุมายังพระธรรมอันหอมหื่น อันได้ 84,000 พระธรรมขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าจักขอสุมาพระสังฆะ ผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวล บางเตื้อผู้ข้าหากได้ผิดพวน โดยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดดันผิดไปได้หลงไหล บ่ตันได้สังเกตได้ลาละเมิดยามเดียว ยามเมื่อนั่งยืนนอนเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้บีบ หลอนว่าได้ลูบกำบีบนวด ยามเมื่อได้เจ็บปวดกายา เกสาโลมาละหล่นได้ปากโป๊นเสียงดัง ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปาก ได้กล่าวกำหยาบจ๊าเหลวไหล บางเตื้อได้จามจามไอไอโขกโขกขากขาก บ้วนน้ำหมากขากน้ำลาย ได้เตียวก๋ายยกย่ำ ได้เตียวข้ามก๋ายยกย่ำขึ้นตี้ต่ำและเตียวตี้สูง ด้วยอิริยาบถะตังสี่อันบ่ฮู้แจ้งถี่เป๋นประมาณ ผะก๋านนึ่ง หลอนว่าผู้ข้าได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเกี้ยว บ่ตันได้เผียวกวาดแล้วลวดลาหนี กั๋วว่ามันจะบ่ดีไปไปนา ผู้ข้าตังหลายก็จะขอสูมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋กึ๊ดเติงหาฆราวาสเขหา หลอนได้ฟู่จ๋าอู้อวนกำเล่นม่วนกวนธรรม ผู้ข้าก็มากั๋วเป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่ อมเมียงหมากถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุปะมาตา หลอนได้ฟู่จ๋า หลอนว่าได้กล่าวกำมุสาล่ายเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมะไน ก๋ายะวจีมโนไปบ่ตันหอม หลอนมีจิตใจ๋จ๋อนแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงมีนั้นก้าแก่น อากั๋วว่ามันจะถูกบ่ถูกแม่นกองธรรม ขออย่าหื้อได้เป๋นโตสนากรรมโต้ษใหญ่ไป ไขว่ขวางมรรคตางนิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขอหื้อป๊นจากนิวรณธรรม กรรมอันจักเป๋นบาป อันจักหามลาภคืนสู่จั๊นฟ้า และอมตะมหาเนรปาน แก่ผู้ข้าตังหลาย จะขอสูมายังพระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ตังหนุ่มเฒ่า จะขอก้มเกล้าสูมานั้น จงจักมีเตี้ยงแต๊ดีหลี กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจโตสัง อสัญจิจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน อ้าว เตื้อได้กิ๋นก้อนตานลูนเนาะ สูมาขันแก้วตังสามหื้อละ เตื้อได้ขึ้นตี้ต่ำย่ำตี้สูง สูบบุหรี่ อมเมี่ยงหมาก บ้วนน้ำหมาก ขากน้ำลาย บ่ได้เป๋นโต้ษเป๋นกรรมกะวัดกะวาละเน่อ อ้าว ต่อไป เฮาจะได้กล่าวกำถวายกัปปิยภัณฑ์ ถวายสังฆทานเน่อ อ้าว ป้ออาจ๋ารย์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าตังหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงฮับ ซึ่งกัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าตังหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าตังหลาย สิ้นกาลนานเทอญ สาธุ อ้าว เจิญป้อหลวงบ้านเฮาได้ประเคนพระพุทธพระธรรม ประเคนพระพุทธพระธรรม มีญาติโยมเปิ้นท้วงมาว่า เออ ก่อนพระพุทธพระธรรมยังบ่มี มี แต่ว่ากู้เตื้อมันก็บ่ได้บอกได้กล่าวเนาะ ป้อหลวงเฮาถวายพระพุทธพระธรรม ประเคนพระพุทธพระธรรม แล้วก็ต่อไปศรัทธาบ้านเฮา มาฮ่วมกั๋นประเคนก่อน ศรัทธาบ้านเฮามาก่อน ศรัทธาบ้านเฮามาก่อน จับหลังกั๋น จับหลังกั๋น เกาะแถวตอนกั๋น จับแถวตอน เออ จับหลังกั๋น เข้าแถวตอน จับหลังกั๋น แล้วก็ประเคน คนตี้อยู่หน้าประเคน ได้บุญเหมือนกั๋นหมด เต๋มก่อ เต๋มก่อ เต๋มโต๊ะก่อ ถ้าว่าบ่เต๋มโต๊ะก็เอาเกณฑ์ได้นะ ถ้ามันเต๋มโต๊ะก็ลงลุ่ม เอาลงลุ่ม เอาลงลุ่มก็ทยอยจั๊นแรก ทยอยจั๊นแรกมา จะไปเอาเบอร์อย่างอั้น จะไปเอาเบอร์อย่างอั้น จะไปเอาลายขวาง เดี๋ยวบ่มีตี้นั่งนะ เออ เดี๋ยวจะบ่มีตี้นั่ง เออ จะไปเอาเบอร์อย่างอั้น เอาเป๋นเรียงแหลบ เรียงแหลบไปแถว ไปแถว แน่ๆๆๆ ผ่อมือเฮานี้ ผ่อมือเฮานี้ อย่า เอามันได้แถวนี้ก่อน เออ ถ้ามันเต๋มนะ ถ้ามันเต๋มโต๊ะนะ เอามาแถวอี้ก่อน เออ บ่ถ้าเอามาตางนี้ เอามาตางนี้บ่ได้ เอามาตางนี้มันจะเบอะ มันจะ อะหยังก่อ มันจะบ่มีตี้นั่งนะ เออ เอา ประเคนอย่างอี้ เอายายอย่างอี้ นี่ เออ แถวนี้ได้ก่อ แหะ แหะ มันบ่ใจ้กิ๋นเวลา มันบ่ใจ้กิ๋นตี้อะ เตื้อโยมเขามันบ่เอาตี้อะ เอาตางไหนก็เกณฑ์หมดอะ มันเบอะ มันไปขวางต้าขวางตางอะ เออ เอาเป๋นเรียงลำดับมากะ เออ เรียงลำดับมา ได้แหะ ได้จะนักแหะ แหะ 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 มันบ่ใจ้กิ๋นเวลา มันบ่ใจ้กิ๋นเนื้อตี้หรอก อันนั้นมันกิ๋นเนื้อตี้ เอาไปยองปุ้นอันเพอัน มันกิ๋นเนื้อตี้อะ เออ เนาะ อ้าว ต่อไปเจ้าหน้าที่ เอาโยมตี้มาจากกรุงเทพฯก่อนเนาะ เอาหื้อโยมตี้มาจากกรุงเทพฯก่อน ประเคนเลย อ๋อ ขอได้เหรอ ขอฝ้าย ฝ้ายมัดมือ เอาตึ๊ดเลยสิ จั๊กเลย ขอฝ้ายมัดมือเนาะ จั๊กเลย จั๊กเลย จั๊กแล้วก็ไปหา ไปหาครูบาอาจ๋ารย์ เออ จั๊กเลย อ๋อ ไม่รู้จักจั๊กอีกอะ ก็ตึ๊ดอะ โอ้ ไม่รู้จักตึ๊ด ละหานี่วะเฮ้ย โอ สุมาเต๊อะ ดึงเลยสิ เออ ดึงฝ้ายน่ะ ดึงได้น่ะ เออ นั่นกะ เฮ้อ ก็ขนาดอู้หื้อเข้าใจ๋แล้วนะ เออ ดึงแล้วเอาไปหื้อครูบาอาจ๋ารย์ผูกข้อมือ เออ นั่นกะ เออ นั่นกะ เออ อ่ะ โยมมาจากกรุงเทพฯเนาะ โยมมาจากกรุงเทพฯก็จะถวายด้วย เอา ถวาย อ้าว ต่อไป สถานีวิทยุ 104.50 เมกะเฮิรตซ์ ทีมงานธรรมะคลายเครียด แล้วก็ทีมงานของ 104 ทุกท่าน มาเลย มา เริ่มประเคน เอาอัน ศรัทธาเฮาเกณฑ์แล้วอะ เกณฑ์แล้วก็ถอยไป เกณฑ์แล้วก็ถอยไปนั่งตี้เดิม เออ จะไปจับแถม จะไปจับแถม เกณฑ์แล้วจะไปจับ เกณฑ์แล้วจะไปก๋ำ เออ เกณฑ์แล้วก็แล้ว เกณฑ์แล้วจะไปก๋ำ จะไปก๋ำ เออ เกณฑ์แล้วจะไปจับแถม เกณฑ์แล้วก็แล้ว จะไปจับ จะไปก๋ำ ก็ได้เกณฑ์ใหม่นะ เกณฑ์แล้ว เอาหมู่เฮาถอยมาก่อน ถอยมาก่อน หื้อขึ้น 104 เปิ้นได้ถวาย เปิ้นได้ประเคน โยมถอยไปนั่ง ถอยไปนั่ง ถอยไปนั่งเลย บ่ต้องไปยุ่งกับเปิ้นนั่นน่ะ บ่ต้องไปยุ่ง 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 บ่ต้องไปเป๋นปากเป๋นเสียงหื้อเปิ้นนะ เปิ้นตึงฮู้ โยมไปนั่ง หมู่บ้านเฮาอะ หมู่บ้านเฮาอะ ไปนั่ง ไปนั่ง ไปนั่งกับตี้ อย่าไปยุ่งกับเปิ้น แล้วจะไปก๋ำของเปิ้นตี้เปิ้นยังบ่ได้เกณฑ์เตื้อ จะไปก๋ำ หรือว่าตี้เปิ้นเกณฑ์แล้วจะไปจับ จะไปก๋ำ หรือว่าตี้เปิ้นยังบ่ได้เกณฑ์เตื้อ จะไปก๋ำของเปิ้น เอามานั่งตี้เก่า นั่งตี้เก่า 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 ปี้พิสมัย ลุงหนุ่ย แม่บุญ แม่พร แม่กร แม่อารี ปี้ส่องศรี แม่สุพิษ แม่สมผัส แม่สุพิษ แม่สมผัส แล้วก็ทีมงานธรรมะคลายเครียดนะ ไอ้บุญส่ง ไอ้บ่าวดอกแดง ไอ้เอก ไอ้พงษ์ ไอ้เอกพะเยา ไอ้พงษ์ป่าซาง ยายพร ร้องงัวแดงสันกำแปงเจียงใหม่ ทุกท่านนะ ทุกท่านตี้เป๋นทีมงานธรรมะคลายเครียด รายก๋านงดไปเน่อ แต่จะมาแหมเมื่อใดก็ยังบ่ฮู้เตื้อ เพราะสถานก๋ารณ์น้ำ สถานก๋ารณ์น้ำก็ยังบ่ค่อยดีเตื้อเนาะ แล้วก็เลยงดรายก๋านไป เฮาจะมาคืนเคงกั๋นก็บ่ค่อยเข้าท่าเนาะ อันเนี้ยก็งดไป อาจจะเป๋นเสาร์หน้าติ๊ดหน้าจะได้จัดอยู่กาก็ยังไม่ฮู้เตื้อเน่อ ไม่ฮู้เตื้อ อ้าว ปี้พิสมัย ทีมงาน ทีมงานมากู้คน แม่บุญ แม่พร แม่กร ใผแถม มากู้คนน่ะ โยมน้ำฝน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ นึกว่าแฟนพันธุ์แท้บ่มาอี้ นมัสการครับ ผมแฟนพันธุ์แท้ครับ มาแล้วครับ นมัสการเนาะครับเนาะ ประเคน ประเคน นมัสการครับ ครับ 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 โอ้ แฟนพันธุ์แท้มาอยู่แต๊ นมัสการครับ ป้อหนานเจ็ดสี ป้อหนานเจ็ดสีมา ไอ้นึกมา สมนึก ป้อกำนันมาละ ผู้ช่วยมา ประเคน อึ๊บ ถ้าประเคนแล้ว ประเคนแล้วบ่ต้องจับเน่อ ประเคนแล้ว มันจะเป๋นอย่างใดจ้างมัน บ่ต้องจับแถม เพราะว่าโยมประเคนไปแล้ว บ่ควรจับซ้ำสอง เนาะ ถ้าประเคนแล้วจะไปจับแหมเน่อ อ้าว หมู่เฮาประเคนแล้วเนาะ เอาไปนั่งตี้ สารวันถอยหลัง ถอยหลัง สารวัน สารวันถอยหลัง ถอยหลัง สารวัน ไปนั่งตี้ใผตี้มัน นั่งตี้เน่อ นั่งตี้ นั่งตี้ สาธุ โยมเกณฑ์แล้วเนาะ สาธุ อ้าว ต่อไป แม่จันเรือนใส แม่เดือนเพ็ญ ทีมวาง แม่กันดา ศรีเนตร ทีมงาน มา เอา แม่กันดา ไม่ได้เจอกั๋นเมินแล้วเนาะ แม่กันดาเนาะ ไม่ได้เจอกั๋นเมินละ สาธุ ประเคนแล้ว เณรเอาผ้าอุตตามาก่อ เอามา เอามากับโยมเปิ้นเกณฑ์หั้นน่ะ เอาผ้าฮับกะ แล้วเอาผ้าไปซ่อนไว้ตี้ไหน กะหื้อโยมเอาผ้า หื้อโยมเอาของยองตี้ผ้าหั้น นั่น โยมตี้ประเคนแล้วนั่งตี้นะ นั่งตี้นะ ต่อไป พระบาทอุดมน้ำบ่อซาวา 100.25 ฝางแม่อายไชยปราการ ฝางแม่อายไชยปราการ มาเลย ฝางแม่อายไชยปราการ โอ้โห ปะโถ โอ้โห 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 เอา ประเคน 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 ประเคนจากหัวมาก่อน พ่องไปประเคนเณรก่อน แล้วประเคนตุ๊เจ้าอะ ประเคนจากตุ๊เจ้ามาก่อนก่ะ เออ บ่ใจ้ว่าประเคนจากต๊ายไปหัว บ่ใจ้ไง ประเคนจากหัวลงต๊ายก่ะ โยม เอามันถูกนะ เออ เอาประเคนเณรไปติ๊กๆ แล้วก็มาเถิงตุ๊เจ้า ต้องประเคนตุ๊เจ้าก่อน ประเคนแล้ว ประเคนแล้ว ถ้าว่าฮับ เปิ้นฮับประเคนแล้ว ตุ๊เจ้าเปิ้นฮับประเคนแล้วก็โยมจะไปจับแถม บ่ต้องจับแถม บ่ต้องจับแถม เออ ก็เดี๋ยวจะได้ประเคนใหม่นะ มันเสียเวลานะ เออ บ่ต้องไปจับละ บ่ต้องไปจับละ ใผตี้มาบ่ได้ยกมือฉายไฟ ใผตี้มายากยกมือฉายไฟ ก็เดี๋ยวเจ้าหน้าตี้จะไปเอา ยกมือฉายไฟ อ้าว เจ้าหน้าตี้ไป เจ้าหน้าตี้ไปเอา โยมแม่เปิ้นลุกยาก โยมป้ออุ๊ยแม่อุ๊ยเปิ้นลุกยาก เปิ้นก๋านเข้าก็ก๋านยาก เอาโยมเจ้าหน้าตี้ไปเอา อ้ายพงษ์อ้ายเอกไปเอา เออ อ้ายพงษ์อ้ายเอกไปเอา เรียบร้อย ฝางแม่อายไชยปราการ ฝางแม่อายไชยปราการเนาะ ต่อไปห้วยตองสักเรดิโอ ห้วยตองสักเรดิโอ 98.75 อ่ะ โอ้ แม่สุเกี้ยวก็บอกว่า อี่แม่ขอถวาย แต่อี่แม่มันเตียวเข้าไปก็บ่ได้ ก๋านเข้าไปก็ไปตอมก้อตอมก้อม ยกมือฉายไฟมาแม่ ยกมือฉายไฟมา แม่เพ็ญคนสู้ชีวิตมายกมือฉายไฟมา เจ้าหน้าตี้ไปเอา เจ้าหน้าตี้ไปเอา แม่นั่งอยู่กับตี้หั้นนะ นั่งอยู่กับตี้หั้นนะ เออ เจ้าหน้าตี้ไปเอา ยกมือฉายไฟมา ยกมือฉายไฟมา เจ้าหน้าตี้จะไปเอา เอา ฝางแม่อายไชยปราการเนาะ เอาอ้ายห้วยตองสักกะ บ้านโฮ่งจอมตอง ดอยหล่อ สันป่าตอง จอมตอง เวียงหนองล่อง ป่าซาง เอามาเลย อึบ คนใดมาบ่ได้ยกมือฉายไฟมา ยกมือฉายไฟมา เจ้าหน้าตี้เปิ้นจะไปเอา เอาเจ้าหน้าตี้ไป เออ เจ้าหน้าตี้ไป อ้าว ต่อไป มนต์เสียงธรรม แม่แจ่ม กัลยาณวัฒนา โต้ บ่ฟักเกี้ยวเปิ้นแต๊ ฟักเกี้ยวกะกะหล่ำกั๋นเนาะ โอ้ แต๊เนาะ นายโยมลุกจากตี้ไหนมา อมก๋อย อ๋อ น้ำท่วมก่อ เออ ท่วมแต่ก็มาเนาะ ท่วมแต่ก็มาเนาะ ใค่มาฟังธรรมบ่ เออ อ้าว มาเลย มาเลย แม่อุ๊ยอิน แม่สาบสะเมิง อุ๊ยอินมาได้เหรอ คนลื้อเนาะ คนลื้อ บ่ใจ้คนยอง มาได้เหรอ เอามา มา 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 เออ มาอยาก เอามาอยากยกมือฉายไฟมา เจ้าหน้าตี้ไป ยายน้อย กาดนัด ยายน้อยแข็งแรงอยู่เนาะ ยายน้อยมา ยายน้อยมา ยายน้อยกาดนัดมา เออ อึบ อึบ อ้อ สร้างสีสันนะ ศรัทธาญาติโยม มันเหมือนกับคนมานักบ่าเดี่ยวนี้นะ จินตนาการ จินตนาการ ป้ออุดม แม่เทียมวัน พุทธวงศ์ บ้านทุ่งเรดิโอ มาเลยป้อดม ศรัทธาญาติโยมตี้ประเคนแล้วก็จะไป จะไปยืนหันลี้หันขวาง ไปนั่งตี้เก่า จะไปยืนหันลี้หันขวาง มันเติ๊กตางเปิ้น นั่งตี้เก่า นั่งตี้เก่า สารวันถอยหลัง ถอยหลัง สารวัน สารวันถอยหลัง ถอยหลัง สารวัน ทีมงานของบ้านทุ่งเรดิโอ ศรีปานเงินเรดิโอ แม่วางเรดิโอ บ้านแป้นเรดิโอ 106.50 วิทยาลัยสงฆ์นครลำปาง มา อัสสะ อ๋อ รายจื้อใผเก็บตก รายจื้อใผเก็บตก เดี๋ยวมาแจ้งอาตมาตวยว่าขาดใผพ่อง ขาดใผพ่องมาแจ้งอาตมาตวยเน่อ ถ้าขาดใผนะ ถ้าใผยังบ่ได้ประเคนเตื้อเนาะ ประเคนทุกสถานีแล้วบ่ ตี้ฟังช่วงบ่ายนี้นะ โอ้ แม่สม จันทร์สม มณีจักร แม่สม เนียมมโน หางดง แม่สุเกี้ยว คำอ้วน แม่สุเกี้ยว คำอ้วน บอกว่า โอ้ น้ำท่วมใบ้แม่ ท่วมว่ะหา อ้าว มา ขาดใผ ขาดใผ แม่จันติ๊บ เกตการาม ขาดใผ ขาดใผบอกอาตมาตวย ขาดใผบอกตวย อ้าว มีละบ่ อ้าว ต่อไปตี้ไม่เจาะจง ตี้ไม่ฮู้ว่าโยมมา โยมก็ใค่กิ๋นใค่ตานมา ประเคนแล้วเนาะ อึบ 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 เอาประเคนแล้วจะไปจับ โยมจะไปจับ ประเคนแล้วเปิ้นฮับ ตุ๊เจ้าฮับแล้วจะไปจับ จะไปจับ ตุ๊เจ้าฮับแล้วจะไปกำ มันจะเป๋นอย่างใดจ้างมัน บ่ต้องกำ เปิ้นฮับแล้ว เปิ้นฮับแล้ว อ้าว ถอยไปนั่งตี้ ถอยหลัง ถอยหลัง สารวัน สารวัน ถอยหลัง อ้าว ถอยหลัง สารวัน อ้าว ต่อไปนี้วิทยุจะดับกำ เฮาจะได้เมตตาภาวนาสักครู่นึ่งเนาะ ศรัทธาญาติโยม ขออภัยในความไม่สะดวกในครั้งนี้ด้วย วิทยุจะดับไปนิดนึ่ง ประมาณไก่ก้มกิ๋นน้ำเนาะ ศรัทธาญาติโยมปฏิบัติ อนุโมทนา สาธุ สาธุ อนุโมทามิ อนุโมทนา อ้าว โยมมีน้ำหยาด จะไปลืมเน่อ ขาดน้ำหยวด ขวดน้ำหยาด ขาดน้ำหยวด ขาดน้ำหยวด ขวดน้ำหยาดไป จ๋ำไว้เน่อ ของใผของมัน แล้วไปป้ายสลุงไปอะนะ จ๋ำสลุงตั๋วเก่าบ่ได้ แล้วไปปอหาว่าตี๋นเป๋นเน็ตนี่เก๋าหน้าแข้งเปิ้นขัด ขัด ขัด เก๋าหน้าแข้ง เก๋าหน้าแข้งเปิ้นขัด ขัด ขัด ยุ่งนะ เอาปอนอ ฮับปอนเน่อ ศรัทธาญาติโยมกรวดน้ำเน่อ ยะถา วาริวหา ปูรา ปริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณี โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะรัญจะ ภิกขูนะ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 โอ้ ลืมมอบป้ออาจ๋ารย์ เอ้า ตั๋วแทนบ้านเฮานั่นนะ เอ้า ตั๋วแทนใผก็ได้ มอบป้ออาจ๋ารย์กำ ลืม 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 ลืมมอบป้อจ๋ารย์แต๊ เอาป้อจ๋ารย์ปอนปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สา ป้อแหนน อ่ะ บ่สาธุแล้วเนาะ สา ป้อแหนน วันนี้จะได้สวดยังกิญจิแบบละปูนเนาะ สวดยังกิญจิแล้วก็วันตาหลวงแบบละปูนเน่อ วันนี้นะ อ้าว ป้อแหนน เริ่มบรรเลง อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัมมัง กัตตะปัง สัพเพหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวะ อัสมิง ขะเณ อะธิคาตา ทีฆายุกา สัตถา โหนตุ สัพเพ สัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตะโร สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อัญญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสาจา สัพเพ ยักขา สัพเพ เปตา จะ สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ นาคาตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะติโย สามิชันตุ โว เอาวันตาหลวงแบบละปูนเน่อ มันจะผิดเพี้ยนไปหน่อยเนาะ วันทามิ พุทธัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันทามิ ธัมมัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันทามิ สังฆัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันทามิ ขาโรปัชฌายาจาริเย สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันทามิ กัมมะฐานัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันทามิ อารัมเม ภัททะสีมัง สัพพะเมวะ โตสัง ขะมันทะเม ภันเต วันทามิ เจติยัง สัพพัฏฐาเน สุปะฏิฏฐิตา สะรีระธาตุโย มหาโพธิง สักการัง พุทธรูปัง สัทธานาคะโลเก เตวะโลเก พรหมะโลเก จัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันสาธาตุโย เจติยัง คันธะกูติง จตุรสีติสหัสเส ธัมมะขันเธ สัพเพ สัมปาทา เจติยัญจะ อะหัง วันทามิ สัพพะโส เอาหันหน้ามาตางครูบาอาจ๋ารย์เน่อ วันตาน้อย อันวันตาน้อยนี่บ่เลือกเจียงใหม่ละปูน มันเป๋นอันเดียวกั๋น วันตาน้อยเน่อ สาธุ สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทัตตะปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ วันอังคารหน้า เฮาจะได้ขอสุมาเข้าพรรษา ออกพรรษา ไปเข้าอะหยัง ปุ๊บไปดีออกอะ เฮาจะสุมาออกพรรษากับต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้านบิ๊กบอสของเฮา วันอังคารหน้าเน่อ กิจกรรมเฮาก็จะยาวไปแหมหน้อย กิจกรรมเฮาจะยาวไปแหมหน้อย คือเฮาจะได้ลวดสุมาต้านบิ๊กบอสเฮาตวยเน่อ วันตี้ 15 เนาะ วันอังคารตี้ 15 อังคารหน้าเนี่ยกะ เฮาได้ลวดขอสุมาลาโต้ษเปิ้นตวย ข้ามตี้ต่ำย่ำตี้สูง อย่างตี้ว่านะ ได้ว่ากำฮ้ายป้ายกำขาด กำใดผิดด้วยก๋ายก็ดี วาจาก็ดี ใจ๋ก็ดี อันใดตี้เฮาตังหลายอาจจะได้ว่าอย่างใดหื้อเปิ้นพ่องกา ตั้งใจ๋บ่ตั้งใจ๋ก็ เฮาจะได้สุมาต้านในวันนั้นเนาะ วันอังคารหน้านะ อ้าว ป้ออาจ๋ารย์ ลาพระ โอ้ แต๊กั๋นเนาะ หันทะทานิ มะยัง ภันเต กัจฉามะ พาหุกิจจา มะยัง พาหุการณียา ยัสสะทานิ ตุมเห กะรัง มัญญะทะ ขอศรัทธาตังหลายจุ่งสำคัญในกาละตี้ควรเต๊อะ สาธุภันเต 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 เรียบร้อย โรงเรียนไทย ฮะ เนาะ เอ๊ะ ใผจะเสียดายพ่องหา ใผจะอาลัยหาวันวานนี่หา เนาะ ใผจะอาลัยหาวันวานยังหวานอยู่นี่ ใผจะอาลัยพ่องหา จะเสี้ยงแล้วนะ แหมสองวันพระนี่อาตมาจะ วันพระในนี่อาตมาจะลาแล้วนะ ลาสำหรับก๋านยกวัดมาบ้านฟังธรรมก๋างพรรษา นี่มันออกพรรษาแล้ว อาตมาก็จะย้างแล้วนะ ต่อไปก็จะไปสาระอื่นๆ ไปเหีย กิจกรรมนี้คงไม่มีอีกแล้ว กิจกรรมอันนี้ก็ไปปะกั๋นปี๋หน้านะโยมเน่อ ญาติโยมตี้ปิ๊กบ้านก็สวัสดิภาพโดยปลอดภัย ค่ำแล้ว ค่ำแล้วก้อยเตียวไปเน่อ อันลูกหลานมาฮับหรือยัง ลูกหลานเอารถมาเทียบนี่ สำหรับขะโยมตี้มาตวยพระคุณเจ้ามาเอาสังโว้ย เออ บ่เอาไปหาย ขะโยมบ่มาจ๊า บ่มาเอาสัง หาย เออ ปู่จารย์จะยึดแล้ว ปู่จารย์จะยึดแล้ว เออ มาเอา มาเอา ขะโยม เอาไป เออ บ่มาเอาจ๊า ปู่จารย์จะบ่หื้อแล้วนะ เออ เนาะ จ๊า ปู่จารย์จะเอาไปละ เอามา มา มา เมื่อใดก็เอาสังมาหนีบแข้งเฮาอะ ตวงตั๋วป้อมได้อะ เอาตี้แข้งเฮานี่ก่อน เออ มันสังหนีบแข้งเฮาอะ เฮาตวงบ่ได้อะ เออ เอาอันตี้ใก้ๆ หน้าแข้งเฮานี่ก่อน อันตี้มันหนีบหน้าแข้งเฮานี่ก่อน แล้วก็อันอื่นจะไปเอาตังในปุ้นเตื้อ เอาตังนี้ไปก่อน ขวาเอาตังนี้ก่อน เฮาว่าจะไปเกณฑ์อย่างอั้น เฮาว่าเอาเกณฑ์ไปล็อก ไปล็อกเอาก็เหลือกำนี่เนาะ ข้าหนีบจ๋นเฮาตวงปอบ่ได้ เนาะ เออ เออ อ้าว โยก โยก เออ โยกไปแล้ว มงยง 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 ไปแล้ว มงยง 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 เออ เอาไป อ้าว วัดไผวัดมัน วัดไผวัดมัน เอาไป วัดไผวัดมัน ขยมใผขยมมัน ห้ามลู่กั๋น เออ จะหาย จะห้อยเอาเข้าหลังตูบนี่ จะ ถ้าจะห้อยเอาเข้าหลังศาลานี่ หือ ใผมาเอานะ ใผมาเอาก็ได้ห้อยเอาปะหลังศาลาวะ ห้อยเอาไว้ปุ้น เอ๊ะ ปู่จ๋ารย์นี่ยังได้เอาของเปิ้นยังได้ โอ้ ก็จะลู่ เออ จะลู่ มาโว้ยโว้ย อันนี้มันหนีบขาเฮาไว้เนี่ย ไป เนี่ย เฮาว่าจะไปเกณฑ์อย่างอั้น เฮาว่าอย่าไปเกณฑ์อย่างอั้น เฮาเอาเกณฑ์เป๋นล็อกเป๋นล็อกเอา ว่าแล้วบ่ฟังกั๋นนี่นา เออ ว่าหยังกำเหลียกำเหลียเนี่ย เออ เอาไป เออ เอ๊ะ ขอบ่าเขือสักแก่นนะ ต้านอาจ๋ารย์ ขอบ่าเขือสักแก่นนะ ผมจะเอาไปต๋ามเมื่อแลงนี่นี่ ปู่จ๋ารย์จะเอาไปต๋ามเมื่อแลงนี่ ขอบ่าเขือสักหน่วยอะ เอาหื้อแต๊น่ะ เออ สาธุ ขอบคุณครับ เอ๊ะ หัวต๋ามบ่าเขือแต๊เลยเนี่ย เออ เขาว่าสมน้ำหน้าปู่จ๋ารย์นะ จิ๊นทอดบ่าขอ อะหยังบ่าขอ ขอหยัง ขอบ่าเขือ เออ เออ สมน้ำหน้าเขาว่า เออ เออ สมน้ำหน้ากะลาหัวเจาะเอ๊ะ เออ สมน้ำหน้าปู่จ๋ารย์เขาว่า เอาเต๊อะ อ่ะ อย่าได้ก็เอาอ่ะ อ่ะ เดี๋ยวไปต๋ามเมื่อแลงนี่ เออ เดี๋ยวไปต๋ามเมื่อแลงนี่ มันลำก็ มันก็บ่ลำนะ ต๋ามบ่าเขือนะ แต่เสียงมันม่วนบ่ได้ ใผต๋ามบ่าเขือนะ ฟังเต๊อะ บะบด บะบด เสียงม่วนนะ บะบด บะบด เออ เฮาเผาบ่าเขือแล้วฟังเต๊อะ เฮามานั่งต๋ามเนาะ บะบด บะบด อ้าว ไปหมดแล้วกา ใผบ่มาเอา สละสิทธิ์ มาหมดละ เออ เอา ปู่จ๋ารย์ขอน้ำฮาขวดนะ พระคุณเจ้า หันน้ำฮาหมอเฮ้ย ขี้คร้านไปเคี่ยวเฮ้ย เออ ขอน้ำฮาหน่อยอะ น้ำฮาขวด อ๋อ หื้อแต๊ สาธุ ขอบคุณครับ เออ ปู่จ๋ารย์อย่าไปต๋ามบ่าเขือนี่ เม็ดน้ำฮาให้หน่อย แซ่บไหม เออ แต่น้ำป่าฮาเปิ้นบ่าเดี่ยวนี่ ฮาก็บ่ต้องได้เคี่ยวละ เออ ได้น้ำฮาไปขวดนี่ ปู่จ๋ารย์อย่าไปต๋ามเมื่อแลงนี่ เออ เอาปู่จ๋ารย์แฮ่นี่ขี้ขอ โอ้ย โอ้ ขอกับตุ๊เจ้า โอ้ย ตุ๊เจ้าเปิ้นมีเมตต๋า เปิ้นตึงหื้อ เออ ปู่จ๋ารย์ เออ ปู่จ๋ารย์แฮ่นี่ขออย่างเดียวเขาว่า โอ้ย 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 จะไปว่าใผ ไปสะหน้าสะต๋าใผอั้นกะโอ้ย อ้าว ไปละ อ่ะ อ่ะ เรียบร้อยแล้วเนาะ อ่ะ พิธีกรรมตังนี้ นิมนต์พระคุณเจ้าต่อเลยครับ ผมหมดหน้าตี้ละ เอาละเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย เอ้อ กิจกรรมมันเข้มข้นนะเนาะ กิจกรรมเข้มข้นนะ เออ ศรัทธาญาติโยม ใก้ออกพรรษาละ โอ้ เปิ้นว่าออกพรรษาก็ลาพระเจ้า เปิ้นว่านะ แต่ตังเมืองเหนือเฮานี่ยังบ่ได้ลาเตื้อนะ เมืองเหนือเฮานี่ก็ยัง บางตี้ก็ยังมีก๋านเตสน์น้ำเตสน์ธรรมไปจ๋นเถิงเดือนยี่เป็งเน่อ เพ็ญเดือน 12 นะ ไปเถิงเดือนยี่เป็งนะ บางวัดบางวาเปิ้นก็มี บางวัดบางวาเปิ้นก็มีก้าทำอานิสงส์ผางผาตีด อานิสงส์ผางผาตีด บางตี้ก็อานิสงส์เวสสันดร เนี่ย มาลัยต้นมาลัยป๋าย มาลัยต้นมาลัยป๋าย อานิสงส์เวสสันดร อ่ะ ก็แล้วแต่บางวัดบางวา บุคลากรมีมากไหม พระน้อยพระเณรมีมากไหม พระน้อยพระเณรมีนักก็จะได้เตสน์กั๋นหลายๆ ผูกปั๋นกั๋น พระน้อยพระเณรบ่มีนัก มีก้าตุ๊หลวงต๋นเดียว ป้าก็อิดหน้อย บ่น้อยสักกำอะ จะมาเตสน์ขึ้นลงขึ้นลงก็เสียงจะบ่มี ก็ต้องเตสน์อานิสงส์เวสสันดร อานิสงส์ผางผะตีดเนาะ ถ้าว่าตุ๊เจ้าพระเณรเปิ้นมีแล้วก็ยังแควนน้อย ได้เตสน์ธรรมหลายๆ ผูกพ่อง มหาจาติ 13 กัณฑ์นี่นะ เฮาบวกตึงมาลัยต้นมาลัยป๋าย บวกตึงอานิสงส์เวสสันดรก็ 16 ผูกเน่อ แต่ว่ามาลัยต้นมาลัยป๋ายนะ เฮาจะเตสน์กั๋น 14 ค่ำเดือนยี่เป็ง 14 ค่ำเดือนยี่นะ วันห่อขนมนั่นนะ ส่วนมากเปิ้นจะเตสน์มาลัยต้นมาลัยป๋าย อานิสงส์เวสสันดรนี่จะเตสน์วัน 14 ค่ำ แล้วก็ธรรมหลวงก็จะเริ่ม ธรรมหลวงก็จะมาเริ่มกั๋นวัน 15 ค่ำ ตี้ไหนตั้งธรรมพ่อง ปี๋นี้อาตมาก็ไม่รู้เหมือนกั๋นเน่อ ตี้ไหนเปิ้นตั้งธรรมเนาะ ถ้าเปิ้นตั้งธรรมตี้ไหนก็ม่วนแน่ สมัยเฮาเป๋นละอ่อนแต่ก่อนนะ ได้ก้องทบเหีย คนอันคนอันเนาะ ก้องทบ ก้องทบ ก้องบ่ทบ ตี้เปิ้นเอาแป๋งกั๋นมันยาวๆ น่ะ ตี้เปิ้นเอาหัวจุบรถ เอาหัวจุบรถเข้าใส่แล้วเปิ้นเอาบ่าแต๊บเข้ายัด แล้วเปิ้นฮ้องก้องทบ ตุ๊เจ้าจะเตสน์ธรรมจบแล้วบ่ เรียงหน้ากระดานหน้าวิหาร ก็เรียบร้อยแล้วเอาบุบ ตะรำตำตำ เอาบุบกั๋น บุบเรียงหน้ากระดานกั๋นนะ เอาบุบกับดินนะ บุบกับสไตล์ โอ้ เดือนยี่เป็งสมัยก่อนม่วนเนาะ ศรัทธาญาติโยมว่า อู้ย เปิ้น คนเฒ่าเปิ้นหุงน้ำมันบ่าป๊าว หันก่อ เปิ้นเคี่ยวน้ำมันบ่าป๊าว หอม บ่าป๊าว น้ำมันบ่าป๊าว แป๋งผางผะตีดนะ โอ้ หอม หอมน้ำมันบ่าป๊าว ไอ้เฮาเป๋นละอ่อนนี่ไปขอขี้เหงื่อเปิ้นน่ะ ขี้เหงื่อตี้มัน ก็น้ำมันเปิ้นก๋านไปหมดแล้วนะ ยังเอาอยู่ เอามากิ๋นอยู่ ขี้เหงื่อมันนั่นนะ เหมาะนะ มัน รุ่นหลังนี่บ่ได้กิ๋นกั๋น เขาบ่กิ๋นกั๋น ขนาดน้ำบ่าป๊าว จ่าวมาเขายังบ่กิ๋นเนาะ เฮาแต่ก่อนเฮาได้กิ๋นปะทะ โจควาสนากั๋นเนาะ โจควาสนานะ สมัยก่อนเนาะ อร่อยลำ อร่อยลำเน่อ สมัยก่อน เมินๆ ไหนได้กิ๋นเนาะ อันละศรัทธาญาติโยมเหย ฟังไปว่าไปก็ม่วนไปเนาะ ศรัทธาญาติโยมตี้อยู่กับน้ำกับหนอง อาตมาภาพก็ขอเป๋นก๋ำลังใจ๋ศรัทธาญาติโยมเน่อ ก็ยังบ่หมดเตื้อลูก ก็เพราะว่าปลุกนาฬิกานี่ไว้แล้ว อ้าว ศรัทธาญาติโยม เวลาช่วงลำดับสุดท้าย ก็จะไปลืมเน่อ วัดพรหมมงคลต้าล้อ อำเภอดอยหล่อเฮานี่นะ เปิ้นก็จะมีธรรมสัญจรเน่อ เวลาบ่ายโมงเป๋นต้นไป ศรัทธาญาติโยมก็ไปลงเส้น ลงจื้อไว้ เผลอๆ ก็จับรางวัลได้ ใผได้หม้อหุงข้าวก็เอาไป ใผได้รถถีบก็เอาไป ใผได้ก๋าน้ำฮ้อนก็เอาไป เนาะ ใผได้ก๋าน้ำฮ้อนก็เอาไป ศรัทธาญาติโยมเหย ก็จะได้รางวัลกั๋น รางวัลน้อย รางวัลใหญ่ แล้วแต่โจควาสนาของศรัทธาญาติโยมก็แล้วกั๋น จะไปลืมเน่อ วันเดือนออก 8 ค่ำนะ วัน 8 ค่ำนะ เนาะ เวลากิ๋นข้าวตอนแล้วก็มาเลย ตี้วัดพรหมมงคลต้าล้อตุ๊ปี้วันใหม่เนาะ แล้วก็วัดพระธาตุดอยน้อยก็จะมีก๋านตักบาตรเทโวโรหณะวันตี้ 18 เน่อ เวลา 6 โมงเช้าเป๋นต้นไป ปี๋นี้เตวดา ขอก่อนเน่อ ขอไหว้ขอวอนเตวดา จะไปหื้อเหมือนกู้ปี๋ เอาฝนไปไก๋ๆ เนาะ ปี๋นี้นะ ตักบาตรเทโวเนาะ แล้วก็วัดของท่านพระครูนัท วัดของท่านพระครูปรัตนทพงศ์ วันตี้ 27 งานประเพณีสรงน้ำพระธาตุประจ๋ำปี๋ขึ้นเน่อ วัดดอนจันทน์ บ้านป่าจันทน์เนาะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นบ้านเกิดเมืองนอนของท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมของเฮา จะใดศรัทธาญาติโยมก็มาฮ่วมกิ๋นฮ่วมตานงานและเวลาต่างๆ ได้ต๋ามกำหนดวันและเวลาต่างๆ ดังนี้ เอาละ จับหมอกเหมือนเปิ้นเตะ จับหมอกเหมือนเปิ้นเตะ เวล่ำเวลาก็ เอวังโหนตุ อวสานลง หมดเวลาแล้ว กาหน้าถ้าว่าฝนบ่ตกฟ้าบ่ฮ้อง บ่ติดอะหยัง มาใหม่ ก๋านนี้บ่ตาเน่อ ก๋านนี้บ่ตา ด้านสุ้มเสียงก็ยังบ่ใค่เต้าใดเตื้อ ก็ยังเป๋นโดยหวัดโดยไออยู่เนาะ ศรัทธาญาติโยม อาตมาก็ยังมีอยู่แหละ นี่หันเจเจเป๋นห้ามคนนะหั้น ขอศรัทธาญาติโยมอยู่ดีมีสุข อ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงมาอภิบาลฮักษาศรัทธาญาติโยมทุกผู้ทุกคน ได้อยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย อย่าได้มาใก้ เคราะห์จัญไร อุบาทว์เคราะห์ 13 นาม 15 เคราะห์ตังหน้าจนหลัง สัพพะปาปังวินาสสันตุ ขอหื้อลำงับกำหายไป น้อมนำมายังโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม ไปใจ๊ๆ ในตี้นั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อภิวาทนาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตกจากที่สูง เรียก